మామిడి పండ్ల సీజన్ రాగానే మనం కొత్త కొత్త రెసిపీస్ని ట్రై చేస్తూ ఉంటాము. సో అలానే నేను కూడా ఒక కొత్త రెసిపీని ట్రై చేశానండి. దాని యొక్క రెసిపీని ఇవాళ మీతో షేర్ చేయబోతున్నాను. సో ఈ రెసిపీని నేను మరమరాలు మరియు మామిడి పండు గుజ్జుతో తయారు చేశాను. నార్మల్ మరమరాల లడ్డు తిని తిని బోర్ కొట్టేస్తే ఈ రెసిపీని తప్పకుండా మీరు ట్రై చేయండి. చాలా అంటే చాలా డెలీషియస్గా ఉంటుంది. మరి ఆలోచన చేయకుండా రెసిపీలోకి వెళ్ళిపోదాం. దీన్ని తయారు చేయడానికి కోసం ముందుగా ఒక 1 కప్పు మామిడి పండు గుజ్జుని తీసుకున్నాను. సో ఇప్పుడు దాన్ని ఒక ప్యాన్లోకి యాడ్ చేసి దీన్ని బాగా కుక్ చేసుకోవాల్సి వస్తుందండి. అలాగే ఛానల్ ఏదైనా కొత్తగా విజిట్ చేస్తుంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేసేయండి. దీని ద్వారా నెక్స్ట్ ఛానల్లో నేను ఏ వీడియో పెట్టో దాని నోటిఫికేషన్ అనేది అందరికన్నా ముందు మీ వరకు చేరుతుంది. చూడండి, దీన్ని ఇదే విధంగా 5 to 7 minutes పాటు కుక్ చేసుకోవాల్సి వస్తుంది. ఎందుకంటే ఇందులో ఎక్స్ట్రా మాయిశ్చర్ అనేది ఉంటుంది. సో ఆ ఉన్న తడి మొత్తం, ఆ ఉన్న మాయిశ్చర్ మొత్తం డ్రైన్ అయిపోయేంత వరకు దీన్ని మీడియం ఫ్లేమ్లో కుక్ చేసేసుకోండి. మీరు చూడొచ్చు స్టార్టింగ్లో మన ఈ మ్యాంగో ప్యూరీ అనేది ఎలా ఉందో, ఇప్పుడు ఎలా ఉందో దీంట్లో వాటర్ అనేది బాగా ఇంకిపోయింది. ఆ తర్వాత ఏం చేస్తారంటే ఇందులోకి 1/4 కప్ దాకా బెల్లాన్ని యాడ్ చేసేసుకోండి. బెల్లం బదులుగా మీరు కావాలంటే చక్కెరైనా యాడ్ చేసుకోవచ్చు. బట్ నార్మల్గా మనం మరమరాల లడ్డు చేసేటప్పుడు ఎలాగైతే బెల్లాన్ని యాడ్ చేస్తామో అలానే ఇక్కడ బెల్లం యాడ్ చేసుకుంటే కానీ దీని టేస్ట్ అనేది చాలా అంటే చాలా బాగుంటుంది. సో ఇక్కడ బెల్లం వేసుకున్న తర్వాత అది కరిగేంత వరకు బాగా కుక్ చేసేసుకోండి. ఇదే విధంగా మిక్స్ చేసుకుంటూ దీన్ని కుక్ చేసేసుకోవాల్సి వస్తుంది. ఆల్రెడీగా మన మామిడి పండ్లు అనేవి తీయగా ఉంటాయండి. మరి ఎక్కువ బెల్లం అనేది ఇక్కడ మనకు అవసరపడదు. జస్ట్ కొద్దిగా, జస్ట్ ఒక 2 టేబుల్ స్పూన్ల బెల్లం వేసా కూడా మీకు సరిపోతుంది స్వీట్ అనేది. ఆ తర్వాత చూడండి, 1 కప్పు మామిడి పండు గుజ్జుకి నేను ఇక్కడ 2 కప్పుల మరమరాలని తీసుకుంటున్నాను. ఇప్పుడు మరమరాలని వేసుకున్న తర్వాత నీట్గా మిక్స్ చేసేసుకోండి. మనం వేసుకున్న మరమరాల మీద మొత్తం ఈ మామిడి పండు గుజ్జు కోట్ అయ్యేంత వరకు నీట్గా ఒకసారి మిక్స్ చేసేసుకోండి. ఈ విధంగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు దీన్ని కాస్త చల్లారనివ్వండి. సో ఈ విధంగా కాస్త చల్లారాక దీన్ని మీరు ఏ షేప్లో కావాలంటే ఆ షేప్లో తయారు చేసుకోవచ్చండి. లైక్ మీరు ఒకవేళ దీని నుంచి బర్ఫీస్ తయారు చేయాలి అనుకుంటే కనుక దీన్ని కాస్త సెట్ అవ్వడానికి సైడ్లోకి పెట్టేసేయండి. స్క్వేర్ షేప్ బాక్స్లో వేసి దాని నుంచి మళ్ళీ పీసెస్లో కట్ చేసుకొని మీరు బర్ఫీ లాగైనా ఎంజాయ్ చేయొచ్చు. లేదంటే ఈ విధంగా లడ్డూ షేప్ అయినా దీన్ని తెచ్చుకోవచ్చు. చేతుల్ని కొద్దిగా నెయ్యితో గ్రీస్ చేసుకొని ఈ విధంగా మరమరాల లడ్డు ఎలా అయితే మనం తయారు చేసుకుంటామో అదే విధంగా తయారు చేసుకొని ఎంజాయ్ చేయొచ్చండి. చూసారుగా ఎంత యూనిక్ అంటే ఎంత టేస్టీ రెసిపీని మనం తయారు చేసుకోవచ్చు మామిడి పండ్లతో. తప్పకుండా మీరు కూడా రెసిపీని ట్రై చేసి మీకు దీని టేస్ట్ ఎలా అనిపించిందో మీ ఫీడ్బ్యాక్ అనేది తెలియజేయండి. అలాగే రెసిపీ నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో తప్పకుండా దీన్ని షేర్ చేసి మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ అందరికన్నా ముందు చూడడానికి కోసం తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్తో పాటు. థ్యాంక్ యూ ఫర్ వాచింగ్.